น้องวันใหม่ถึงกับหลั่งน้ำตา เมื่อได้ร้องเพลงนี้ สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล เป็นจังใดเนาะ สำหรับมื้อคืน ผู้ใดได้เบิ่งทางไลฟ์สดช่องพ่อการชัย เฮาก็สิได้เห็นบรรยากาศท้องทุ่ง ท้องไฮ่ปายนาเนาะ บรรยากาศร้านหมูกระทะน้อยๆ อยู่หัวไฮ่ปายนา มีชื่อว่าปลายนาหมูกระทะ ผู้เบิ่งผู้แยงผู้สร้างผู้แปลงนั่นคือพระเอกฮอตดี้ นางเอกป๋อมแปม ซอยกันเฮ็ดซอยกันทำ ลงธุรกิจร่วมกัน มื้อนี้ได้หยังครับ มื้อวานนี่ ได้พ่อพญาใหญ่ ผู้เป็นที่ปรึกษา เป็นที่ให้การเคารพ นั่นก็คือพ่อการชัย นำศิลปินน้องใหม่ อนันตยา น้องหมิวชลธิชานี่ ไปเยี่ยมไปเยือนไปกิน ไปสร้างความม่วนซื่นให้กับทางร้านหมูกระทะนี่แหละครับ ปลายนาหมูกระทะนี่ บรรยากาศเป็นไปด้วยความชื่นมื่น บรรยากาศเป็นไปด้วยความรื่นเริง จนในช่วงใดครับ ในช่วงที่เปิดคอนเสิร์ตเนาะ เป็นการร้องเพลง เป็นการร้องเพลงของน้องวันใหม่ น้องหมิวชลธิชา ขึ้นไปร้องเพลง พี่น้องมิตรหมอแคน แฟนหมอลำในไลฟ์สด ผมเชื่อว่าหลายผู้หลายคนได้เห็นครับ เกิดความหยังครับ ความสงสาร ความซึ้งอกซึ้งใจ ความดีอกดีใจไปนำ กับเด็กน้อยวัย 14 ปี น้องวันใหม่ร้องเพลงหยังครับ ถึงกับหลั่งน้ำตา ร้องเพลงน้ำตาอีหล่าน้อย ในท่อนฮุกก็ว่าได้ ที่ร้องขึ้นมา อุ๋งอิ๋งคนนี้ไม่ลืมพระคุณนี่ล่ะ น้องวันใหม่ร้องกับน้องหมิวนี่ล่ะครับนี่ เป็นภาพนี้เลยครับ เมื่อร้องไปถึงท่อนนี้ล่ะ เฮ็ดให้น้องวันใหม่นี่ถึงกับต้องเช็ดน้ำตา ฮ้องเกือบสิบ่จบเพลง กั้นไว้ครับ กั้นสู้เอา บ่งบอกถึงหยังครับ น้องวันใหม่ก็สิคิดถึงแฟนคลับ FC นี่ล่ะ คิดถึงเรื่องดราม่า แม่นหยังจั่งมีคนเว้าคนว่าให้จั่งซั้นจั่งซี้เนาะ คือกับน้องอุ๋งอิ๋งถืกในมื้อนั้น ณ ปัจจุบันนี่น้องวันใหม่ อายุเพียง 14 ปี ตอนนั้นอายุอุ๋งอิ๋ง 16 16 ปี แต่หล่าน้อยอุ๋งอิ๋งก็ถือว่าเป็นเด็กน้อย ใสๆ ซื่อๆ บ้านๆ นี่ล่ะ น้องวันใหม่ก็เช่นเดียวกันครับ นึกถึงสถานการณ์ นึกถึงคำเว้าคำจา นึกถึงคอมเมนต์ต่างๆ สิเกิดความรู้สึก แล้วก็มีคนมาซอยหยังครับ ซอยอุ้ม ซอยสู้ คอยซัพพอร์ต ทั้งๆ ที่บ่เคยรู้จักกันมาก่อน บ่ได้เป็นญาติสนิทมิตรสหายกันมาก่อน เพิ่งมารู้จัก ในระยะเวลาบ่ทันถึงปีย้อนนี่ ได้มาซอยซัพพอร์ตน้องวันใหม่ ได้มีหยังครับ ได้มีชื่อเสียงในปัจจุบัน ได้มีคนรู้จักในปัจจุบัน ได้มีเงินมีคำใช้ในปัจจุบัน น้องวันใหม่คิดถึงตรงนี้ เชื่อได้เลยว่าคิดถึงหม่องนี้ครับ จุดมัน นึกถึงคนที่มีพระคุณ นึกถึงคนที่คอยให้คำปรึกษา ทั้งๆ ที่บ่เคยรู้จักกันมาก่อน แต่เพิ่นก็คือซอยด้วยความเต็มอกเต็มใจ แล้วก็นึกถึงคำเว้าคำจาของคนที่มาเว้ามาว่าให้ แม่นหยังคือจั่งมาว่าเฮา ให้หล่า หล่าไปเฮ็ดอิหยังผิด คล้ายคลึงกันกับ หล่าน้อยอุ๋งอิ๋ง ณ ตอนนั้นล่ะ หล่าน้อยอุ๋งอิ๋งก็ได้ลักไห้เช่นเดียวกัน ด้วยความหยังครับ น้อยเนื้อต่ำใจ ว่าบ่ได้ไปเฮ็ดหยังให้เขานี่ เขาคือมาว่าให้แบบนั้นแบบนี้ จิตใจของคนที่ถูกกระทำครับ เมื่อประสบผลสำเร็จ มันก็สิคิดย้อนลงไปถึงเหตุการณ์เหล่านั้น สิ่งเหล่านี้ล่ะครับ เฮ็ดให้น้องวันใหม่ต้องหลั่งน้ำตากลางไลฟ์ นี่ในระยะเริ่มต้นแค่นั้นครับ น้องวันใหม่ถือว่าเริ่มต้นได้เป็นอย่างดี สำหรับการที่ได้เข้ามาอยู่ในวงการหมอลำ อย่างสาวน้อยเพชรบ้านแพงนี่ถือว่าดวงดีสุดๆ โชคดีสุดๆ เพราะหยังครับ สาวน้อยเพชรบ้านแพง เป็นหมอลำที่เป็นกระแสนิยมอยู่บนโลกโซเชียล แล้วก็มีฐานแฟนคลับ FC มากมาย โดยเฉพาะเรื่องโซเชียลนี่ สาวน้อยเพชรบ้านแพงเป็นอันดับหนึ่ง ถือว่าย่างมาถูกทาง สำหรับน้องวันใหม่ อนันตยา อนาคตยังอีกไกลครับ ต้องพิสูจน์กันอีกหลายปี ต้องอยู่ในวงการกันอีกหลายปีสำหรับน้องวันใหม่ นี่แค่เริ่มต้น ถือว่าเป็นการหยังครับ ผ่านการฝึกงานนี่ผ่านแล้ว เพราะว่าตลอดระยะเวลา 3 เดือนที่ผ่านมาฝึกงานครับ บอสโจถึงได้อนุมัติให้มาอยู่วงสอง เพื่อหยังครับ เพิ่นมองเห็นแล้ว เล็งเห็นโอกาสมาแล้ว เล็งเห็นหยังครับ แสงมาแล้ว สามารถที่สิปล่อยออกมาได้ จากต้นสังกัดใหญ่นั่นคือสาวน้อยเพชรบ้านแพง ตอนนี้น้องวันใหม่ก็ถือว่ามีสีมีสัน มีแสง มีแฟนคลับ FC คอยซัพพอร์ต มีความเด่น มีความดัง มีความปังขึ้นมาในระดับหนึ่ง แต่สิยืนสิยาวไปหรือไม่อย่างไร นั่นกะเบิ่งไปในอนาคต ก็ให้กำลังใจกันต่อไปครับ เป็นพลังบวกให้กัน มาสร้างมิตรภาพที่ดีต่อกัน ไคกว่ามาสร้างศัตรู นั่นคือสิ่งที่ต้องเฮ็ด สิ่งที่ต้องทำสำหรับแฟนคลับ FC คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม